ជាជំរាបសួរជួបជាមួយនឹងខ្ញុំដាវីក្រុមប្រធានបទមួយដែលមានចំណងជើងថាតើធ្វើបែបណាទើបដឹងថាកូនកូនរបស់យើងមានការវិវត្តដែលធម្មតាឬក៏មិនធម្មតាហើយក្នុងនាមជាពុកម្ដាយតើយើងអាចជួយជំរុញការវិវត្តរបស់ពួកគាត់ឲ្យពេញលេញនិងល្អបានដោយរបៀបណាចា៎ចា៎អញ្ចឹងលោកស្រីដែលបានតាមដានប្រធានបទមួយនេះប្រហែលជាបានដឹងហើយថាប្រធានបទមួយនេះនេះខ្ញុំចែកជាអាយុចា៎អញ្ចឹងប្រធានបទថ្ងៃនេះនេះខ្ញុំផ្ដោតទៅលើកុមារដែលមានវ័យ3ឆ្នាំចា៎អញ្ចឹងមើលលោកស្រីមានកូនអាយុ3ឆ្នាំឬក៏ក្រោម3ឆ្នាំវាមានបែបឆ្មាច់នៅក្នុងនោះចា៎អញ្ចឹងលោកស្រីអាចស្ដាប់ប្រធានបទមួយនេះដើម្បីដឹងថាតើកូនរបស់លោកស្រីកំពុងតែមានការវិវត្តមួយដែលពេញលេញធម្មតាដូចគ្នាទៅទៅឬក៏មានការវិវត្តដែលយឺតយ៉ាវឬក៏រហូតដល់ថ្នាក់ពិបាកដល់ថ្នាក់មានពិការភាពណាមួយចា៎អញ្ចឹងប្រធានបទមួយនេះនេះខ្ញុំចែកប្រធានបទនេះជា3ចំណែកទី1យើងត្រូវមើលលើចំណុចតូចតូចដែលជាការវិវត្តធម្មតារបស់កុមារនៅអាយុ3ឆ្នាំនេះនិងទី2យើងមើលថាតើពួកគាត់มันអាចធ្វើអ្វីបានខ្លះដែលគេចាត់ទុកថាជាការវិវត្តយឺតយ៉ាវក្នុងវ័យ3ឆ្នាំនេះចា៎ហើយចុងក្រោយតើក្នុងនាមជាឪពុកម្ដាយតើយើងអាចជួយអ្វីខ្លះដល់ពួកគាត់ដើម្បីជំរុញការវិវត្តរបស់ពួកគាត់ឲ្យបានពេញលេញចា៎អញ្ចឹងក្នុងវ័យ3ឆ្នាំកុមារនៅវ័យពេលនេះត្រូវតែចេះដើរចេះរត់ចេះលោតបានដោយខ្លួនឯងចា៎អញ្ចឹងគឺគាត់រឹងមាំហើយរាងកាយរបស់គាត់រឹងមាំហើយប៉ុន្តែផ្ទុយទៅវិញប្រសិនបើកូនរបស់លោកអ្នកមិនទាន់ចេះដើរទេឬក៏ដើរនៅអត់ទាន់ balance បានណាជាសម្រាប់នាងខ្ញុំតាមអបិសោតនិងអ្វីដែលនាងខ្ញុំបានអានបានន័យថាគាត់មានភាពលូតលាស់យឺតយ៉ាវតាមលើផ្នែកសាច់ដុំរបស់ពួកគាត់ហើយចា៎អញ្ចឹងទី2គឺគាត់អាចចង្អុលនៅរូបវត្ថុឬក៏រូបភាពបានឧទាហរណ៍ដូចជាយើងមានសុភៅឲ្យគាត់អញ្ចឹងគាត់យើងមានទម្លាប់ក្នុងការតាមជំនួសគាត់អញ្ចឹងពេលដែលយើងចង្អុលគាត់នឹងប្រាប់ថារូបនឹងរូបអីបើសិនមកយើងតាមសុភៅនឹងបានច្រើនដងជាមួយគាត់ឬក៏គាត់នឹងចង្អុលនេះឲ្យយើងថាប្រាប់គាត់ថានឹងអីគេណាតែផ្ទុយទៅវិញប្រសិនបើគាត់នៅវ័យប៉ុណ្ណឹងហើយគាត់នៅអត់ទាន់ចូលរួមធ្វើអស់នឹងជាមួយយើងបានអញ្ចឹងយើងត្រូវមើលថាតើយើងបានទម្លាប់ធ្វើរឿងនឹងជាមួយកូនយើងដែរឬទេឬក៏យើងអត់បានទម្លាប់ធ្វើវាទេតែបើជិតបើសិនតែយើងទម្លាប់ធ្វើរឿងនឹងជារឿយៗហើយតែផ្ទុយទៅវិញពួកគាត់នៅមិនទាន់ធ្វើបានទេពួកយើងគួរតែមើលថាតើកូនយើងចូលទៅក្នុងការវិវត្តយឺតយ៉ាវដែរឬទេចា៎ទី3គាត់អាចយល់បាននៅ instruction ខ្លីៗបានថាការណែនាំខ្លីៗដូចយើងប្រាប់ថាកូនតើពាក់ស្បែកជើងកូនតើយកកែវកូនយកចានទៅទុកកូនយកកាបូបលុយឲ្យម៉ាក់អញ្ចឹងអា instruction ការណែនាំម្ដងខ្លីៗហ្នឹងគឺគាត់ធ្វើតាមយើងបានដែរឬទេប្រសិនបើគាត់ធ្វើតាមបានហ្នឹងគឺការវិវត្តរបស់គាត់គឺជាការវិវត្តពេញលេញត្រឹមត្រូវសមស្របតាមអាយុរបស់ពួកគាត់ហើយចា៎ហើយព្យាយាមកុំឲ្យ instruction បានតែការណែនាំម្ដង2 3ដំណាក់ណាក្មេងអាយុប៉ុណ្ណឹងយើងអាចត្រឹមណែនាំគាត់បានតែការណែនាំខ្លីៗឯងឧទាហរណ៍ថាកូនក៏យកកាតាបទៅទុកឲ្យដោះស្បែកជើងឲ្យទៅលាងដៃមួយញ៉ាំបាយណាចាអញ្ចឹងកូនយើងទើបតែមានវ័យ3ឆ្នាំគាត់អត់ដឹងទេថាយើងឲ្យធ្វើអីគាត់មើលមុខយើងមកវិញថ្មាំងលើហើយដោយសារគាត់អត់ដឹងថាគាត់ត្រូវធ្វើអីឯងអញ្ចឹងក្នុងនាមជាបងប្អូនយើងត្រូវដឹងថាកូនយើងនៅវ័យប៉ុណ្ណឹងការណែនាំឬក៏ចង់ឲ្យគាត់ធ្វើអ្វីមួយគឺត្រូវនិយាយខ្លីៗម្ដងមួយចាហើយវ័យប៉ុណ្ណឹងបើសិនជាលោកស្រីសម្គាល់គឺគាត់ចូលចិត្តច្រៀងខ្លាំងមែនតើអញ្ចឹងបើសិនបើលោកស្រីយកគាត់ទៅសាលាមត្តេយ្យហើយឬក៏ចូលរួមច្រៀងលេងជាមួយគាត់បានច្រើនគឺគាត់នឹងច្រៀងរួមលេងជាមួយយើងបានច្រើនមែនតើហើយបើសិនគាត់ទៅសាលាមត្តេយ្យវិញត្រឡប់មកផ្ទះលោកស្រីនឹងឃើញថាគាត់ច្រៀងឲ្យយើងស្ដាប់បានច្រើនខ្លាំងមែនទែនគាត់រួមឲ្យយើងស្ដាប់ខ្លាំងបានច្រើនខ្លាំងមែនទែនហើយសំខាន់ជាងគេនៅវ័យប៉ុណ្ណឹងគឺគាត់ចូលចិត្តអីគេគឺគាត់ចូលចិត្តធ្វើតាមចាគឺ imitate ខ្លាំងមែនទែនអញ្ចឹងប្រយ័ត្នលោកប៉ានេម៉ាទង្វើល្អនិងមិនល្អគាត់សុទ្ធតែ copy ពីយើងបានច្រើនមែនទែនអញ្ចឹងប្រយ័ត្នថាប្រសិនបើយើងចូលចិត្តកំហុសយើងចូលចិត្តសំឡុតយើងចូលចិត្តជេរយើងជួយចិត្តនិយាយភាសាមិនល្អទាំងអស់ហ្នឹងគឺសុទ្ធតែត្រូវបាន copy និងទទួលយក
โจตขนมครุ่นโกนยืงให้กบทาโกนยืงโค้ยกบทาโกนยืงกระปรุกเอาไว้ไว้ต่างอันนั้นก็สลบโยไปยืงแต่อ่ะยังเอาไว้เป็นนั้นประสาบโลสเรยโกนเตสลาริสโลสเรยประกาศจิตตลอดมาวิ่งเคยโกนยืงโจชัดเฟอร์ตามเนี่ยได้กอดโจชัดคลังเหมือนเต้นให้นี่ก็ชมทรอปตัวบ้านวิดีโอปีปังมาในสลาบางนี่ชมชัดได้กอดทอดโกนกอดได้เมื่อตะชุดคลังเหมือนเต้นจากกอดเฟอร์ดำรับตามครูบอกกอดจากกอดเฟอร์โดยคลังเหมือนเต้น repeat a whole time circle time หรือก็ table time หรือก็เปได้ปกครูบอกกวดทาปรียนไอ้มวยนึกว่ากวดเฟอโดยคลังเหมือนเต้ให้เมื่อแต่โดยกวดจีกลุ่มเรียนเจียงให้เมื่อแต่คิวคลังเหมือนเต้นเจียงประสันบาโลใส่จังอาโกนระบายเจ๊เนอไว้ไว้ได้ล้อประตูบ้านเนอไว้ได้ล้อสมโลสเรบังเรียนกอดเนอไว้ได้ล้อกอดมือเคยเนอไว้ได้ล้อล้อจังประสันบาโลสเรมันจังกอดเจ๊กับฮอกเจ๊สไลด์เจ๊เจ๊ไอเต้สมประหยัดประหยายเนื้อมาจากทางแต่ก็รู้เนื้อจากไม่แต่ก็เลี้ยจมูกเนี่ยเตี้ยแต่รู้เนื้อจมูกลูกปลาเนี่ยมากอดูแค่ได้เตอร์ปลาสัมเลยหล่ออ๋อเปียตุนพลุนต้องสัมเลยตุนพลุนก้นระบายยืงนั่งปลาเปียหล่ออ๋อต้องสัมเลยตุนพลุนสัมเลยตุนพลุนโดยแค่จะให้จงคราวจีงเกนุคือโลสไรระดังทางโกนยืนในวัยวันนั้นกวาดจับน้ำปลาชอลก็ตัวบอกกวาดนั้นบานจานบานในทางประสบมายืนเอ็กซ์โปกวาดบานกรุบกร้อนกวาดจับน้ำเจ็บปลาเกาะไหลกวาดจับน้ำเจ็บปลาเหมือนได้ให้จังประสบมายืนเอากวาดเลี้ยงบานจานชอลก็ตัวบอกกวาดมีการปฏิบัติบานจานจะให้สำคัญจริงๆไว้ปันนั้นค่ะเป็นคือกดอัดสิเปียมาแบบครูนไอ้ตายไว้ปันนั้นพิจารณาเอาตอนเจ็ดดอกครูนไอ้ไงปันใต้เจ็ดสิบานครูนไอ้จ้ะนี่จะจำหนักคลาดๆได้กบมาในไว้ใบฉะนั้นอย่างให้กดกลัวแต่ถือบานให้บักมินได้ฉลาดมีการไปวัดล้อชิ้นนึงกดเพื่อบานจานเจนันเตียนนี่เชี่ยการไปวัดอับปะปะมาบ้านนี่ค่ะอย่างเขาหน้าโกนยังเหนื่อยเป็นนั้นกอดกลัวแต่อาเธอบ้านเหนื่อยเรื่องบูชมโนนได้ช่างใหญ่มันมันแต่ตัวแต่เว้นประสันบาลูสได้ปลุกบารมีท่าโกนยังตากอดไม่กำซอยภายในปัญญาหรือเต้กอดไม่กำซอยภายในร่างกายหรือเต้หรือกอดไม่ปิการเพื่อเพื่อภายในมือหรือเต้โลสได้กลมพลิกโรคอันตรายก้มหายมือเลยจมหนักบูชมโนนโดยเจี๊ยกดเวยแบบปันนังฮะกดเนื้อตายมันอาจด่าบ้านกดเวยแบบปันนังฮะกดเนื้อตายมันอาจบาลานซ์บ้านกดเวยแบบปันนังฮะกดเนื้อตายมันอาจโชว์บ้านจะเปลี่ยนท่าบาลานซ์บ้านบ้านในทางกดโชว์บ้านปันใต้กาดาบอกกดคือเตะตักเตะตักรบแต่จังดูแล้วนะโดยส่วนจังจังอันนั้นคือบ้านในทางสัตว์ดมบอกกดอรุณมอมเตะบ้านจีกดมันอาจด่าบาลานซ์บ้านให้กดมวยเจ็ดคือยังเคยกาดาบอกกดริ้งเจอเจอเด้อจังคือบ้านในท่าก็กาบีวัดบอกก่อนยืดยาวได้เสียบในขยมเอาไว้ในขยมบ้านยืดหนึ่งบ้านเด้งไม่ใบชะน้ำแบบนี้คือกาดาวบอกก่อนคือโดยยืดเหมือนทองทองแบบนี้ค่ะแต่ตัวตัววิ่งแบบเส้นก้อนนึกแต่ชูชิดดาวหลุดลุดดาวจากตัวจากเติร์ดบ้านในท่าก้อนมีนกาบีวัดยืดยาวหรือกาหลุดลอยยืดยาวค่ะให้ประชาชนหลุดใส่จังจับมั้ย complete โยกโอนแบบยืดตัวโรคอันตรายกลมโรคเนี่ยจมเนียนดามีนจมเนียนจับมั้ยล็อปปี้กาวิวัดเรียงกายระบบกุมารหรือคู่กับมาระบบกุมารหรือก็องการดำเนินจำนวนจีบเสียจำนวนแผ่นสังคมหรือก็ที่จะก่อวิธีหลายจุลศรีดังท่าท่าก้นระบบยืงนอร์มอลหรือก็มันนอร์มอลประสบมาลุศรีคอนเซิร์นนะทีปีนี้จะจำนวนได้คู่อัปรุ่ยมาร้อมจีบเสียคือคุ้มไม่ได้ยังสงสัยท่าท่าก้นระบบยืงก่อนการอุทิศหรือก็อัดนะคือและให้ท่าจมือสังคุ้มหรือพิจารณาบัสนจิโกนยังมีอุติคือกวาดปีมาคลั่งขนมกาสำหรับคล้วนเตินมาตรฐานทำไมเตินนั่งรูทีนทำไมจากประสบมายังไม่ตุ่มลวบเฟอร์ไอ้มวยบันทาเปรักยังตายแต่เงือบม้าเอากอดทำไมเอากอดหมูเต๊กเอากอดตัวยามาหาเปรักประตอกม้าเอากอดตัวกูรู้ประตอกม้าเอากอดตัวเลียงเพลโดประตอกม้าเอากอดตัวเลียงเด็กแซกดอกม้าเลียงคล้วนหมูเต๊กยามบ้ายจากรูทีนอันนี้แต่เธอมาดองมวยมาดองมวยในกันไล่ดอกได้ดอกได้รอดไงแต่ตัวเวงประสันบางยังยินรูทีนทำไมอุตส่าห์ยังจับดามอยู่กับตัวสื่อหายังจับดามเธออยู่กับตัวใครยังจับดามโดต
ตุ่มหลบรู้เนื้อหรือบอกว่าหรือโยกก็ตัวรู้เนื้อกันไหลนาทำไมโยกก็ตัวเรียนกันไหลนาทำไมจึงสำหรับการพลัดโดสำหรับเขมรทอมมาด้าวิปหายชีพบ้า at the very beginning จากเป็ดตบงบบ้าติดตั้งแต่เป็ดยังไปอยู่ก็ตัวเป็ดยังลุงก็ตัวให้บ้านปีแบ่งไงบ้านบุญปังไงหรือบ้านบุญสับด้าคือพวกก็หนึ่งส้วมนั่งตุ่มหลบมือนึงก็หนึ่งเลยไอ้ก็ตัวตัวอย่างบ้านแต่ตัวจะเว้นสำหรับเขมรได้ก็มีการหลบหลังจิตย้ายหรือก็การจมูกติดการปลายปลุกคือชีสตรายหรือบอกพวกก็ต้องดองจ้าคือพวกก็ปิดบ้านครั้งหรือก็มันแอดสำหรับคุณแต่งดองขนมกาพลัดโดจะเป็นลูกใส่เคยทาก้นเยอะไปได้มีการพลัดโดไอ้มวยกาล้างเลยจีบเหี้ยรู้เนื้อหรือบอกพวกก็ให้พวกก็ปิดบ้านรู้เนื้อปิดบ้านบ้านในทากก็สำหรับคุณออกมาแต่งดองก็กึศแต่ยงก็กึศแต่ม่วงไม้ก็กึศแต่อันนี้อันนี้บอกหรือบอกชอบก็รู้เรื่องคลั่งเหมือนแต่นั่นนะโลสไรนี่ชี้จำหน่อยชี้นิชี้อะไรถึงพวงจะชี้จำหน่อยในกูแบบปลุกร้อมได้โลสไรเธอตามด้านท่าตาโกงยังไม่จำหน่อยเซ็งนะที่ได้กูปลุกร้อมได้โลสไรกูแต่งยกกอดตื่นโรคอันตรากรมได้หรือเตจ้าจากจำหน่อยที่ไม่คือโกงยังอับอายยัยบ้านตัวแต่ซอกส่งใบไตเคลียปีปีกดาวจ้าจึงคือก่อชี้จำหน่อยได้ปลุกร้อมได้แต่เติบกงจมูกจมูกเซ็งเซ็งนำไปวินำลายทาตากอดมีนจมูกตะเจี๊ยรเต้กอดมีนปัญหาแผลใหญ่ตะเต้เรื่องกอดอดมีนจมูกตะเจี๊ยอดมีนปัญหาแผลใหญ่เต้เหมือนตากอดอดรวมจังใหญ่กอดอดมีนอินเทอร์แอคชั่นบางอย่างกอดมีการประชัยเต็มตัวกอดอดมีนไอคอนแทคจมูกเยอะกอดมีการมือมกมือภายในจอมักนี่ก็ชี้จมูกได้กดปลุกร้องได้ลุกใส่นี่คือชี้สัญญาในการรู้จิตญาหรือก็จำสัญญาในการกัดจมูกติดดุขเนียแต่ again การในเย่ใต้มายามันอายุนานหลายทากลยังการอดีตเวียเตอร์โจรวมในจำนวนชีชาพวกเมย์คลาสก็อายทงนโดยจะกดแต่งเย่ทากลควรแต่ทงนเตทงนบ้านในทากลกรอจริงเย่จากเมย์คลาสปัจจุบันทงนแม่โดยจุดขโมยยงโดยจุดบุญช่างกันแล้วเติบกดเจนเย่บรรทัดกลายปีกาในเย่คือกดดังสับกรบกดไอมีนกาแบบใส่เตะเติมกดดังท่าเถื่อโยเอ้ยเถื่อเฟื่อเอ้ยกดกรอนตายในเย่เหมือนเจนจังทำไมแบบนี้เหมือนเหม็นชี้จมน้อยปลุยบารอมเลือพนายกาจมูกติดเต็มบรรทัดประชันบามีนจมน้อยเซ็งเซ็งเตี้ยได้มีช่วงเรียบรอบมือจมล้วนตามไปเวียบนน้อโรสไรเตอร์ปนแยบตรออันตรากุมอันตรากุมกันแต่เลื้อนกันแต่ช่วยโกงโกงยืนบานนะจังสมโตในช่วงเลยแต่บรรจุเรื่องจมูกอุติและซานิคบานเคยเมกับอุติชานคลังเหมือนเต็มฮัตเป้ได้ยังมีก้นจมูกการจมูกอุติประสันบาโลเซจีเมตาเบด้าทั่วอังตรากุมตอนเป๊ะทั่วอังตรากุมบานครบถ้วนก็ยังช่วยก้นยังบานชานอย่างฮัตเอาปุกอดไอใหญ่บ้านเอาปุกอดเฟอร์นสกรรมพิบรุ่งเนื้อประจำทั้งไอ้บ้านแบบรุ่นไอ้ปัตย์ตัวตัวเองประชันบ้าอัดมีนอันตรากุมตอนเปิดเตะเหมือนมีนอันตรากุมกรกวนเตะโลกรุ่งไรหนึ่งสบายกลางมวยชีวิตปลุกปุกควับส่งไปแทงกุยของกุยอับบานแล้วก็รถเป็นหนึ่งก็รถไอ้ใหญ่บ้านก็รถไอ้รุ่นไอ้บ้านแบบรุ่นไอ้ยืนเติร์ดเฉียบปุ่มได้หนึ่งปิดบ้ามวยชีวิตจังบ่ตลอดมาเว้ยจะส่งสกิปเฮมออกติสันเนี่ยยังไม่จบคู่กับบ้านออกติสันคลังเหมือนเดิมจังจมน้อยได้ก้นบางยื่นกู้แต่ฝึกบ้านนั่งกู้แต่เหมือนฝึกบ้านดูจีควัดเหมือนอาจยืนในการในนอมคล้ายคล้ายเงี้ยเงี้ยนี่ป้าให้จีเหมือนจีการจะเงยเต้ปั้นใต้วิอาเตะตัวหนึ่งเรื่องของซอยไปเนี่ยบ้านในทางยื่นในนอมควัดยื่นปรับควัดเอาแต่โยไอ้มุ้ยเอาแต่เฟอร์ไอ้มุ้ยยื่นเตอร์ไปยูลพองยื่นเตอร์ปรับควัดชานดอจังอารมณ์อ่อนนั่งไปคลาดไปเตะตัวหนึ่งการกับซอยภายในไปเนี่ยทางควัดอาจยื่นในการในนอมคล้ายคล้ายมาได้หรือเต้หายควัดอาจเฟอร์ตามควัดอาจทาตามจะเว้ยเบย์ชั้นเป็นแต่ยังท่าบริเวณไอ้พี่ชั้นกดท่าตามบ้านละอ่อนเหมือนเต้นกดฉับจามคลางเหมือนเต้นกดฟื้นตามยืนบ้านละอ่อนเหมือนเต้นปัตย์ได้เบย์ชั้นห้อยกดเนื้อแต่มันอาจฟื้นเรื่องแต่งอ่อนอีกบ้างโดยที่มันอาจ repeat มันอาจท่าตามยืนมันอาจ imitate มันอาจฟื้นตามยืนบ้างจึงลูกเสือเตยไปอยากท่าตาโกนยืนมีกำซอยภายในจองจามมีกำซอยภายในเป็นยังได้หรือเต้จ้าอันนี้ก็ยังอาจจะรบกวนประกุมบ้านได้ฉันคงยังเชียร์ปุ่มน้ายดับใบช่วยก้นเยื่อเอาปุ่มควอดมีนคาลุล่ะเอาปิงลิง
ตามวัยระบบปกติตายังกูเทอไว้คลาจังตีมวยคือสำคัญคลังเหมือนเต้คือบังกัดตีกันไหลบังกัดปะอย่างกะนึ่งบังกัดตุ่มล็อกเอาปุกควอดอัพวอดเวงกายควอดเตียงจอลก็โต้หนึ่งจอลก็ถมจะใส่ดมแบบโต้ใส่ดมแบบถมได้ไปสามเลยยังหายท้า develop gross motor skill and fine motor skill จะ gross motor skill บ้านในท่ากาวิวอดเลยจอลก็ถมfine motor skill บ้านในท่ากาวิวอดเลยจอลก็โต้จะจอลก็ถมบ้านในใส่ดมแบบถมจอลก็โต้ใส่ดมแบบโต้จะใส่ดมแบบถมบ้านในท่ากาดาวโหลดรถบกงยืนจะโกนยืนเติบแต่ใบช้ำกดมือแต่เตรกาการลุกลวดเตรกาการลุกลวดให้ร่างกายนั้นคลั่งเหมือนเดิมเจ้าเตรกาการควบคุมไปยืนคลั่งเหมือนเดิมเจ้าเตรบังการดีกันไหลดังเมื่อปุกกดอาจเลี้ยงโดยสวัสดิภาพอาจรุดโดยสวัสดิภาพอาจโหลดโดยสวัสดิภาพอาจเตาโดยสวัสดิภาพเจ้าการโหลดการเตาการรุดการตรวจบาลีอ่อนนึกเจ้าเกล้าอ่อนนึกคือช่วยเอาโกนยืนមានការពិវត្តរាងកាយឬក៏សាច់ដុំបាច់ធំនឹងបានល្អអញ្ចឹងពេលដែលកូនយើងលេងកុំព្រួយបារម្ភឬក៏ខឹងកូនថាកូនលពឹសខ្លាំងណាចាភាពលពឹសរបស់គាត់ពួកគាត់គឺពួកកំពុងតែធ្វើឲ្យរាងកាយឬក៏សាច់ដុំបាច់ធំរបស់គាត់នឹងលូតលាស់បានល្អទីពីរគាត់កំពុងតែរកស្វែងរកនៅពិភពលោករបស់ពួកគាត់ក៏កំពុងតែស្រូបយកព័ត៌មានក៏កំពុងតែរៀនចាអញ្ចឹងកុំមួម៉ៅកុំខឹងនឹងភាពលពឹសភាពលវៀមរបស់កូនយើងណាចាភាពលពឹសភាពលវៀមរបស់កូនយើងគឺល្អសម្រាប់វ័យរបស់ពួកគាត់ចាទី2គឺបង្កើតទីកន្លែងបង្កើតទម្លាប់បង្កើតបរិយាកាសក្នុងការអភិវឌ្ឍសាច់ដុំបាច់តូចរបស់ពួកគាត់ដែលយើងហៅថា fine motor skill ចឹងលំឡើងពេលដែលយើងឲ្យពួកគាត់ដោះធ្មេញញ៉ាំអាហារពេលព្រឹកហើយនឹងងូតទឹកងូតអីរួចហើយយើងគួរតែមានទម្លាប់ឧទាហរណ៍ឲ្យពួកគាត់គូររូបឲ្យពួកគាត់ផាត់ពណ៌ឲ្យពួកគាត់លេងដីឥដ្ឋឲ្យពួកគាត់កាត់កណ្ដាស់ចាអាយុ3ឆ្នាំប្រើកត្រៃបានហើយដោយសារសាច់ដុំបាច់តូចរបស់គាត់នោះមានកម្លាំងច្រើនជាងក្មេងអាយុ2ឆ្នាំគាត់អាចបត់បែនម្រាមដៃបានល្អជាងក្មេងធម្មតាហើយពេលដែលយើងឲ្យគាត់កាត់បានច្រើនឲ្យប្រើម្រាមដៃបានច្រើនពេលដែលអាយុ5ឆ្នាំគឺគាត់អាចសរសេរបានដោយអត់មានតែដល់សាមរៀងដៃរបស់គាត់លែងរឹងហើយដល់សាមរៀងដៃរបស់គាត់មានកម្លាំងគ្រប់គ្រាន់អញ្ចឹងលោកអសីកុំភ្លេចឲ្យកូនយើងផាត់ពណ៌ឲ្យបានច្រើនព្រោះជក់ភាគច្រើនអាចធំធំហើយមិនចាំបាច់ប្រើម្រាមដៃច្រើនទេគឺប្រើគេហៅ pencil grip ណាអញ្ចឹងគឺកាន់បែបនេះព្រោះក្មេងនៅទូទៅពេលគាត់ចាប់ផ្ដើមទៅសេលើកដំបូងគាត់មិនអាចប្រើម្រាមដៃបុកដូចយើងបានទេអញ្ចឹងប្រសិនបើលោកស្រីចង់បង្រៀនកូនទៅសេសូមកុំចាប់ដៃកូនឲ្យរៀនទៅសេពេលដែលកូនទើបតែចាប់ផ្ដើមសរសេរលើកដំបូងព្រោះដំណាក់កាលនៃការសរសេរដំណាក់កាលទី1គឺកូនយើងប្រើដៃមួយកំណាត់អញ្ចឹងគាត់ប្រើអញ្ចឹងណាអញ្ចឹងបើសិនលោកស្រីឃើញគាត់ផាត់ពណ៌វិញភាគច្រើនគឺគាត់បង្វិលកណ្ដាស់ព្រោះគាត់មិនអាចប្រើកដៃរបស់គាត់បានទេគាត់ប្រើដៃមួយកំណាត់ណាអញ្ចឹងពេលដែលគាត់ធំបន្តិចឬក៏ការវិវត្តរបស់គាត់បានរីកចម្រើនបន្តិចគាត់នឹងចាប់ផ្ដើមចេះប្រើកដៃបន្ទាប់មកគាត់នឹងប្រើចេះចាប់ផ្ដើមចេះប្រើម្រាមដៃប៉ុន្តែពេលដំបូងគាត់អាចប្រើម្រាមដៃបានទេអញ្ចឹងឧបករណ៍ដែលលោកអស្រីចង់ឲ្យគាត់លេងគោះផាត់ពណ៌គោះរូបអីហ្នឹងសូមកុំទិញខ្មៅដៃដែលទូទូចបើទិញគឺទិញដែលធំហ្វឺតឬក៏ខ្មៅដៃឬក៏ color ដែលរាងធំធំហើយពេលដែលគាត់ចាប់អាមដសេគឺគាត់កាន់អញ្ចឹងទាំងអស់ណាលោកស្រីកាន់អញ្ចឹងណាចាគាត់អត់កាន់ចេះដូចយើងទេគាត់កាន់ចេះព្រោះរាងដៃគាត់ក៏អត់ទាន់បញ្ជាបានទេវានៅរឹងវានៅអត់ទាន់មានកម្លាំងតែការវិវត្តនឹងវានឹងចាប់ដើមបន្តិចម្ដងអញ្ចឹង take time ចាចំណាយពេលខ្លះអញ្ចឹងកុំបង្ខំព្រោះការបង្ខំរបស់យើងវានឹងធ្វើឲ្យកូនយើងធ្វើបានក្នុងរយៈពេលខ្លីពិតមែនប៉ុន្តែមាន side effect មាន research រកឃើញហើយប្រសិនបើយើងឲ្យកូនយើងឆាប់ចាប់ដើមរសេខ្លាំងពេកពេលដែលគាត់ធំទៅវានឹង create stress ចាមាន stress នៅក្នុងខួរក្បាលហើយបន្ទាប់មកធំទៅវាប៉ះពាល់ដល់ការរៀនសូត្ររបស់ពួកគាត់ប៉ះពាល់ដល់ការរស់នៅរបស់គាត់ពួកគាត់ឆានអញ្ចឹងធ្វើអីដល់សំសំសំហើយធ្វើឲ្យដែរល្អសម្រាប់កូនយើងអញ្ចឹងបកត្រឡប់មកវិញការវិវត្តការជួយឲ្យការវិវត្ត fine motor skill របស់ពួកគាត់បានគឺឲ្យពួកគាត់គោះរូបឲ្យបានច្រើនឲ្យពួកគាត់លេងបត់កណ្ដាស់លេងដោតកាំលេងកាច់ផ្កាកាច់អីជាមួយយើងជាពិសេសគឺប្រើកត្រៃកាត់ហ្នឹងគឺជួយពង្រឹង fine motor skill បានច្រើនមែនទែនហើយលេង play doh លេង dead
lên để sạch đặt tức lên ấy nó tập nó sắp tay chia sẻ cả một phép đã chui tiền fine mở xiết chui improve tiền hands eye coordination bạn ấy thằng chui tiền chàng chất là bay đã chui đó cho là co tôi nó cứ vì là o khai mình tế pro là bay ở ní vì chui đó cả vật khu các bà thọt tỷ bì đó bỏ con dưới đại chỉ thọt khu các bà này tròn chán này kịch bị chà rà ná này kịch ใช่ประเด็นรู้ไว้ในขนมทอดคู่กับบาตีปีแต่งวยนะก็ประสบมาเยอะก้นเยอะบานเลงระบายได้ช่วยปวดร้อนดอลไฟมอร์สกีบานช้าช่างตีมวยคือกดอัพวัดกำลังเรียมได้บอกปวดกดตีปีคือกดช่วยอัพวัดแต่ have hands eye coordination สกัดอัพ hands eye coordination นั่งไปช่วยเพื่อก้นเยอะปวดร้อนดอลการจองแชมป์มีพิบประหารหุ่นมีพิบชนะประเด็นปุ๊บรูปไปเลยปุ๊บกดจับดามโซนรูปจับดามกัดกันนะจับดามกุบรูปรูปกับพัดฟัวนั่งกดเตรียมการสมัยแต่ขนมกุ้งสกับบาทาถ้ากดกุบรูปไอ้กดกัดรูปไอ้กดโซนรูปไอ้กดเจนจีไอ้เกย์จังกดกึศขนมกุ้งบาสันบางกดผลัดอ่อนจริงบางจากการกึศอ่อนนั่งถ่วงนิวรอนขนมกุ้งบาสันเวียนปะเตะเนี่ยให้ไปเดี๋ยวปะเตะเนี่ยการแต่ร้านก้นดอกบอลยิ่งคือการแต่ฉลาดจังโคคู่กับบ้านน่ะท็อปที่ปีหรือบอกพวกก้อนมีนกาวิวัดกันแต่ฉลาดทั่วโกนยืนกันแต่ฉลาดนะและคันจำนวนที่เบย์คือยืนเชียร์ปุ่มได้แต่ไม่ช่วยจุ่มรุ่นดอกกาวิวัดหรือบอกโกนยืนบ้านคือยืนเชียร์ปุ่มได้อันแอมสิบเพื่อฉลาดเอาพวกก้อนให้พวกก้อนมีนตำลอกแอมดอกติงสิบเพื่อสัตว์สัตว์ติงสิบเพื่อได้พวกก้อนจังติงติงสิบเพื่อได้พวกก้อนสลายมันจะเป็นสัตว์ที่สิบเพื่อได้มีนสันหลักกระกระมีนตุ่มหงต่ออยู่บนสำหรับโกนยืนของกวดของกาปุกกวดใบเลียงจมูกสุดเถื่อนแบบกวดมีตุ่มหลอกแอนแล้วปุกยืนแอนเรื่องกวดสตาร์ทนั่งหนึ่งทีเรื่องกวดสตาร์ทแบบปุกกวดอัดสโลปอร์มีภายในพิษะแบบปุกกวดสโลปยูปอร์มีภายในกึศปิจารณาแล้วกวดเดินทางไอ้ที่หายตะคอกไอ้ที่ขาหายขาดหายขาดเตร่จะสำคัญนะสำหรับไม่อยากอยู่ใบช้ำกวดจับปะน้ำดังไอ้ฮักทักข้อขาดไตร reasoning function ในของกูกับบางบางคนจับดามอีวัดบางหรือเนื้อเวจับอีใบชั่งน้ำเตยเยอะเมื่อเคยทักโกนเยอะไปเด็กกวาดเนื้อแบบชั่งน้ำปีชั่งน้ำเพื่อเฉลิมกวาดเพื่อไอ้ตามแต่เยอะปราไปเพราะถ้าไปเด็กกวาดจับดามใบชั่งน้ำเตยกวาดจับดามเจ็บดอกหายพอลเยอะจับดามเจ็บสมซัวสมนัวทวายหายไอหายไอหรอโหแล้วกวาดซัวสมนัวจานคลางเหมือนเตยหายจังนึกน้องวัยแบบเป็นนักยังจับดามไอ้ปรับกวาดไอ้ปิจูรกวาดท่าไอ้เถื่อบ้านไอ้เถื่อมบ้านไอ้กู้ไอ้เหมือนกู้ให้เฮ็ดเอาไว้ผัวเฮ็ดพอลคือสำคัญคลาสสำหรับกวาดให้สำคัญจริงเก๊ะนึกวัยแบบเป็นนักยังเตยปรับกวาดนึกเอาไว้ได้อาจเถื่อบ้านเอาไว้ได้เหมือนอาจเถื่อบ้านได้บังกอครุฑนักนักกวาดอุจจาริกาเลยกับไตรได้มุดจ้ะมันยังปรับท่าเอากดกัดนั่นคือจะเนื้อบรรณาลัยเนื้อบรรณาเกี้ยเกมีนกระไตรสำหรับโกนขมีนี่นะมกเวียเตี้ยเตี้ยให้ชีกันไตรชัวได้กัดกันนัดกัดได้เตี้ยบรรทัดกัดกันได้ได้เช่นโรสเรตติ้งอย่างนั้นโกนเยอะนะซะการเล่นกับไตรคือช่วยไฟมอร์สเกี้ยช่วยบริมไตรนี่คลางละอ่อนบ้านละอ่อนเหมือนเต็มเช่นยมจังยืนดอกสกามพิบนั่งเช่นยมสกามพิบนั่งลอยละอ่อนบรรทัดเตอร์ประหยัดเลือกกระไตรได้โกนโกนยืนปลาพองประหยัดกดเล่นกระไตรได้ยังปลากัดประจังไงวิ่งมีกรุธนักดอกการมดปุกควักัดสอกกัดกัดหายกัดอีกอย่างเติมเช่นเราปลากวาดถาไว้ได้อัดเลี้ยงบ้านเอาไว้ได้มันอัดเลี้ยงบ้านเอาไว้ได้มันกู้ป้าเอาไว้ได้มันกู้เถื่อปลุกกวาดแบบเป็นนึกกวาดหนึ่งจับดามสโลปยูปอร์นี่หัดดึงท้าไอ้เต้ไอ้เหมือนเต้ไอ้กู้เถื่อไอ้เหมือนกู้เถื่อเช่นบทลำมาวิ่งนี่คือในตายริพิตจำนวนจงกราวิลางไว้ในนิพยมปรับไว้ให้ทาประชันบักโกโก้บอกยืมทุบเจ้าในเรื่องรายจีจานมันตัดตัวจะไว้จะเดินเลยพริ้มพริ้มกดใบจีบัดบังในบ่งนั้นเต็มอ่อนนุ่มหายเล่นเจ้าเต็มอ่อนสมบัติแต่มันนิยายสมบัติแต่ยามตายสมบัติการประชันจะต้องกดจับดามวิตรอกดจับดามดอกคล้วนจับจับดามเละคล้วนจับดามเดินมากระไลเนื้อกระไลกระเลียดกระเลียดเนื้อกระไลกระเลียดจับดามเล่นเยอะสุดเลยโลสไลเตอร์ประหยัดประหยัดโยโกนเตโรกันไลอันตรากุ้งนะนี่คือโรคสัญญาในจมูกดีเซมให้ประสบกับก้นบอลโลสไลมีนโจขนมจมหนักจีจราในนิคมบันไดรับทาง
กนบอกยืมมันอาเจนี่มันอาเจนุปันแต่มีนเจคละหรือก็มีนเจคละคละโลสเลยกูแต่จุ่มรุ่งการวิวัฒน์บอกปุ๊กวัดน้อยทเวนในเรื่องใดนี้เพียงมาเรียตัดมันอันเป็นมันนะเจ้าการได้ช่วยจุ่มรุ่งบอกปุ๊กวัดบ้านโลสเลยกรอนตายจำนายปีคละเจ้าเหมือนโลสเลยกีเนี่ยเฟอร์กากระดอยหรือก็จีเนตโรซีกระดอยเจ้ายังอาจจะเฟอร์กาในเฟย์เดย์ไทม์เจ้าเฟย์หนึ่งยี่ตลอดเอาไว้คอมพลีทช่วยชมรุ่งกาบีวอร์บอกคนยังช่วยควบคุมช่วยบังคับกาช่วยบังคับเฟย์เลียช่วยพัดดอลบัดเท่าดังเบอร์ปุ่มกดมีกาบีวอร์บอกเป็นเดินจากเรื่องมุ่ยจำนวนท้องได้คนยังตระก้าคือเหมือนตระก้าลอยเตจ่าอุติห์ดูเชียการปฏิบัติเกาะกันได้การในเตียนเรื่องปุ๊กกดการเล่นจมูกปุ๊กกดการปรับเนื้อไว้ได้เข้าหรือกระตือต้องเอาที่สัตย์เยี่ยวไว้ได้คนยังตระก้าปัตย์วีมันจำนายลอยเตคือก้อนใต้จำนายการปรับปรายการอยู่จุดถูกนักนั่งจำนายเปรียบเรียนจะส่งปฏิบัติเปรียบเรียนคลาดดอกโกโก้ระบบปุ๋ยเยอะตัวใบลูกปลาในแบบมีนเปรียบเรียนได้แบบนี้ยึดคลังแบบปัญญากระดาวจะก้นระบายเยอะจีกระไดสลายระบายเยอะนั่งก่อเชี่ยตุ่มลูกคอเตอร์ระบายเยอะนายประสันระบายเยอะเชี่ยปกระไดหายยังตระดังท้ายเยอะมีตุ่มลูกคอเตอร์เลือบปุกกดส่งบังแกดกดเอาบานเป็นลิงเอาเมียนเพียบทงทอดรุกริชมร้านทงทอดเป็นลิงโดยคุณแม่โดยเตี้ยจากกลมยกให้พ่อทายังกับปงแต่ระวลหายทั่วเอายังเมียนเพียบสลายกราดออกมาชีวิตจ้าฉันนิคชมสมตัวพองได้ในนิคชมในเยรียงทนบันเต็กบันใต้นิคชมปัจจัยจังปัตตานพญาเต๋อปงได้กับปงแต่มีกองต่อยต่อยปลุกกองกองต่อยต่อยออกมาปุ่ยยืมปัจจัยตะกายยังเชี่ยปงได้เอาแต่มือท้ายเอาแต่จมรุ่งเลือดภายในปีบอดออกปุ่ยกวาดปลุกกาโจรมออกมาเยอะสำคัญนะสำหรับชีวิตออกมาปุ่ยกวาดสำหรับกาบีบอดออกปุ่ยกวาดบัสนจิกในกาโจรมปุ่ยปุ่ยยืมเต้ชีวิตออกมาปุ่ยกวาดไอ้ปีบอดแต่ตามยะถากันเป๊ะละพวกปุ่ยกวาดมีกาบีบอดยืดยาวหลุดหลอกยืดยาวหรือก็ทนทรมานกับมีดการเหยียบเลือภายในร่างกายนามรูปภายในคู่กับอากาศบางให้ทั่วยังชิบกได้ยังมีเพียบสบายการของชีวิตจังวัยเด็กนิคมตรนิยมนิคมนิยมให้จังนิคมส่งออกกุ้นดาวลงไปในมัดได้มาสับในประเทศแบบมือนี้ให้ complete check like and subscribe ให้ complete share channel ของนิคมพอให้ออกกุ้นจะได้รับจมายเป็นวันดีสักจังส่งออกกุ้น